އިސްލާމިކް ބޭންކާ ކޮންވެންޝަނަލް ބޭންކުގެ މެދުގަ ތަފާތެއް ވޭތަ؟ ނޫނީ އެއީ ހަމަ ދެނަމެއް ކިޔާ އެކައްޗެއްތަ؟ މިކަމުގަ ތިބާ ބުނަނީ ކީކޭ؟ އިސްލާމިކް ބޭންކާ ކޮންވެންޝަނަލް ބޭންކަކީ އެކައްޗެއްކަމުގަ ތިބާ ބުނާނަމަ، އެއީ ހަމައެކަނި ތިބާ ބުނާ އެއްޗެއް ނޫން. މީގެ 1400 އަހަރު ކުރިން މައްކާގެ މުޝްރިކުން ވެސް ހަމަ ބުނީ މިހެން. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ މިކަން ބަޔާންކުރައްވާ ވަޙީ ކުރައްވާފައިވޭ. ذلك بأنهم قالوا إنما البيع مثل الربا. ނަމަވެސް، އެމީހުންނަށް ރަނގަޅުގޮތް ބަޔާންކޮށްދެއްވާ މާތް ﷲ ވަޙީ ކުރެއްވި. وأحل الله البيع وحرم الربا. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ވިޔަފާރި ކުރުމާ ދަރަނި ދޫކޮށްގެން އާމްދަނީ ހޯދުމަކީ ތަފާތު ދެކަމެއް. މިޒަމާނުގެ ކޮންވެންޝަނަލް ބޭންކުތައް ބިނާވެފައިވަނީ ދަރަނިން ނެގޭ ރިބާގެ މައްޗަށް. ނަމަވެސް، އިސްލާމިކު ބޭންކުތައް ބިނާވެފައިވަނީ ވިޔަފާރީގެ ފައިދާގެ މައްޗަށް. އިސްލާމިކު ބޭންކުތަކާ ކޮންވެންޝަނަލް ބޭންކުތަކުގެ މައިގަނޑު ތަފާތުތަކަށް ބަލާލާއިރު، ފުރަތަމަ ކަމަކީ، ކޮންވެންޝަނަލް ބޭންކުތަކުގަ ފައިދާ އިތުރުކުރުން ބިނާވެފަ އޮންނަނީ ދަރަނިން ނެގޭ ރިބާގެ މައްޗަށް. ނަމަވެސް، އިސްލާމިކު ބޭންކުތަކުގަ ފައިދާ އިތުރުކުރެވެނީ ގަނެވިއްކުމުން. ދެވަނަ ކަމަކީ، އިސްލާމިކު ބޭންކުތަކުން ވިޔަފާރީގެ ފައިދާއާ ގެއްލުމުގަ ހިއްސާވޭ. ނަމަވެސް، ކޮންވެންޝަނަލް ބޭންކުތަކުގަ އެއްވެސް ގެއްލުމެއް ހިއްސާ ކުރުމެއް ނެތި ފައިދާލާފަ ފައިސާ ވިއްކޭ. ތިންވަނަ ކަމަކީ، ވިޔަފާރީގެ މުދާ ނުވަތަ ޚިދުމަތް ފޯރުކޮށްދެވުނުކަން ޔަގީންކުރުމަކީ އިސްލާމިކު ބޭންކުތަކުގެ ޒިންމާއެއް. ކޮންވެންޝަނަލް ބޭންކުތަކުގަ އެފަދަ ޒިންމާއެއް ނޯވޭ. މިސާލަކަށް، އިސްލާމިކު ބޭންކަކުން ސައިކަލެއް ވިއްކާނަމަ، ކަސްޓަމަރަށް އެ ސައިކަލު ފޯރުކޮށްދެވުނުކަން ބޭންކުން ކަށަވަރު ކުރާނެ. ނަމަވެސް، ކޮންވެންޝަނަލް ބޭންކުން ކުރާ މުއާމަލާތަކީ ލޯނުގެ މުއާމަލާތަކަށް ވާތީ، ވިޔަފާރީގެ މުއާމަލާތްތަކުގަ އަންނަ ކަހަލަ ޒިންމާއެއް ކޮންވެންޝަނަލް ބޭންކަކަށް ނާދޭ. މައްކާގެ މުޝްރިކުން ފަދައިން ތިބާ ނުވޭ. މީގެ 1400 އަހަރު ކުރިން ބަޔަކަށް ހެދުނު ގޯހެއް ނަހަދާ. އިސްލާމިކު ބޭންކާ ކޮންވެންޝަނަލް ބޭންކު އުޑާ ބިމާހާ ތަފާތު. މީގެ ފަހުން އެއީ އެކައްޗެއްކަމުގަ ޤަބޫލުކުރާ މީހަކާ ދިމާވެއްޖެނަމަ، އޭނާޔަށް އޭގެ ފަރަގު ކިޔައިދީ އެހީވެދީ.